ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা ন ফরে, ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা, ইতার ইমান গেইয়ে গই। সোজা উত্তর। ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা, ইতার ইমান গেইয়ে গই। ফতোয়া। আল্লায় আমল গরিবার তৌফিক দঅক। আমিন। তইলে হয়েকখান মসলা উনো, দরকারি মসলা। চোক্কান খোলা আছে না? এক্কু উজু খিয়াল গরিবো। মসলাগুন দরকার। 1 নম্বর শুরু গরগি। মসজিদত গেইয়্যোন। বেগ্গুনে খিয়াল গরো, হডে গেইয়্যোন দে? উজু বানাইতে লাইগ্গো। এই টাইমর মইধ্যে মুয়াজ্জিনে একামত দের। মুয়াজ্জিনে একামত দের দে ইবা কিয়র লাই? ফরজ নামাজর লাই। বড় গরি। আঁই বানাইদ্দে কি? উজু। এক্কানরে তিনবার তিনবার ধুইতে ধুইতে হয়েক রাকাত যাইতগই ফারে। মসলা বুইজ্জো? এক্কানরে তিনবার তিনবার ধুইতে ধুইতে হয়েক রাকাত। তইলে শুরু অইয়ে দে ইবা ফরজ। এডে তিনবার ধোন সুন্নত। কিন্তু এহন ফরজ যেত্তে শুরু অইয়ে, একবার ধোন ইবা ফরজ। তইলে ভালা গরি হবার ধুইবা দে? একবার, একবার, একবার ভালা গরি ধুইয়েরে নামাজত যাই, আল্লাহু আকবার। এক্কান জানা অইয়ে না? দরকার না? 2 নম্বর। মসজিদত ঢুইক্কন। গরি উজু খিয়াল ন গরো, চাইর রাকাত সুন্নতর নিয়ত বাঁধি ফেলাইয়্যো। যাই মাত্তর দুই রাকাত ফরা অইয়ে, মুয়াজ্জিনে একামত দের। তোঁয়াত্তে বাকি আছে দে? শুরু অইয়ে দে ইবা ফরজ, ফইত্তে লাইগ্গো দে সুন্নত। মসলা বুঝত আইয়ের না? আঁর নবীয়ে হদ্দে ফরজ যেত্তে শুরু অই গেইয়ে গই, দুই রাকাতত কি ফিরাই ফেলো? সালাম ফিরাই ফেলো। চাইর রাকাতর ফজিলত আল্লায় দান গরি দি ফেলাইবো। সুবহানাল্লাহ। হইয়ে না? বুঝত আইস্যে না? হনো ব্যক্তি ফজরর নামাজত গেইয়্যো, জামাত শুরু অই গেইয়ে গই। জামাত? তোঁয়ার মনে অদ্দে হুজুরে আইজো শুরু গরিগে দে। আঁই দুই রাকাত সুন্নত ফরিয়েরে জামাতত ধরিত ফাইরগুম। এই সময় যদি তোঁয়াত্তে বিশ্বাস লাগে, এই সময় যদি আইয়ে দে অয়, তইলে দুই রাকাত সুন্নত ফরিয়েরে নামাজত কি অইবা? শামিল অইবা। আল্লায় বুঝিবার তৌফিক দঅক। অইন্য নামাজ কজা অইলে ফরজ ফইল্লে অই যাইবো গই, কিন্তু ফজরর নামাজ কাজা অইলেও জোহরর আগে দুই রাকাত সুন্নত, দুই রাকাত ফরজ, সুন্নত দুই রাকাত এগুনো ফরা ফরিবো। মসলা খিয়াল থাইবো না? হ্যাঁ, এবেলা আইয়্যো। 4 নম্বর, মসজিদত ঢুইক্কন। বউত জনে নিয়ত বাঁধে দে এইল্যা। বউত জনে বাঁধে এইল্যা। না, কাবাতি শরীফাতে, কাবাতি শরীফাতে মানে কাবারে সামনে লই। তইলে অনে তাল্লুয়া গেইয়ে গই দে চেয়ারা উজু, নইলে আসমান উজু। কিন্তু অনর আত্তা আইবো দে হুইক্যা উজু? ন মাতর কা? এদ্দুরুন মুস্তাহাব, হানর লত্তি বাজন সুন্নত। হানর লত্তি ফইয্যন্ত যে ব্যক্তি ধরিত ফারগি, ইতার ফজিলত বেশি। হাকাযা তাকুনু ফাদাইলু। হানর লত্তিত আঙ্গুল বাইজ্যে মানি, ও হোদা সিলিন্ডার হানত ধরগি দেরি। হত ফাফ গরগি, হোদা হানর লত্তি ফইয্যন্ত বাজি গেইয়ে গই মানি, বউত গুনাহ এদ্দুরুন মাফ অই গেইয়ে গই। সুবহানাল্লাহ। তইলে ইক্যা ন, ইক্যা ন, হুইক্যা উজু? কিতা আইবো দে? হাত আর তালু। 5 নম্বর। নিয়ত বাইন্ধো। বউত জনে নিয়ত বাঁধি ইক্যা, ইক্যা ঢুলে দে বউত আছে। অয় নে? এভাবে ঢুলতে ঢুলতে কাবাত্তুন যদি সিনা লড়ি যায় গই, নামাজ গেইয়ে গই। মসলা খিয়াল থাইবো না? উন দরকার না? আইয়্যোন। মসজিদত ঢুইক্কন, ন মাইত্তো। মসজিদত ঢুইক্কন। দেখে তো হুজুর রুকুত গেইয়ে গই। হডে গেইয়ে দে? এহন অনে যাইয়েরে নুয়াই, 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 নুয়াই গইত্তে গইত্তে বেক্কুন আই যার। এই যে হন নি? নুয়াই নুয়াই নিয়ত গইত্তে গইত্তে অইবে কি অই যার? উগ্গা রুকু যন গই মানে উগ্গা রাকাত গেইয়ে গই। তোঁয়াত্তে নুয়াইর হনো ফয়োজন নাই। ইন্নামাল আমালু বিন্নিয়ত। তুঁই হন নিয়তে ঢুইক্কো আল্লায়ে জানে। যাই মত্তর আল্লাহু আকবর গরি, আল্লাহু আকবর গরি রুকুত। এইসো, এই ফোয়া তিনুয়া বোয়া শুনো। দরকারি বিষয় ন না। ইক্কে খেয়াল গরো। খুব গুরুত্বপূর্ণ ওয়াজ, আড়ালাইত হয়, এগুন ন হয়। দরকারি। তইলে নুয়াইর আর দরকার নাই, এইসো হন নি? এনে আল্লাহু আকবর গরি হড়ে যাইবা গই যে? রুকুত। তো রুকুত গেলে মানে রাকাত উগ্গা ফাই ফেলাইয়ো। ঠিক নে? ব্যাস। আর উগ্গা বিষয়। মসজিদত ঢুইক্কন। ঘড়ি উজু চাইলা দে 8-10 মিনিট অই গিয়ে গই। উজুরে বইয়েরে মুসল্লি অল লই আত্তাইয়া ফরে। কি ফরেদ্দে? তুঁই খেয়াল গইত্তে লাইগ্গো দে নামাজ কি অই গিয়ে গই? শেষ অই গিয়ে গই। এই মাত্র উজুরে কি ফিরাইবো? সালাম ফিরাইবো। দূর গর, আঁই বারান্দাত ফরি ফেলাই। নামাজ কি অই গিয়ে গই? শেষ অই গিয়ে গই। আত্তাইয়া ফরের, এহন কি ফিরাই ফেলাইবো? আঁর নবী হদ্দে খবরদার। যতক্ষণ জামাত আছে, এতক্ষণ তুঁই 1 মিনিট ন, 1 সেকেন্ড সুযোগ ফাইয়ো, 1 সেকেন্ড। আল্লাহু আকবর গরি মাত্তর কাতারত বাজি যও। উইতারা যেইল্লা সোয়াব ফাইয়্যে, আল্লাহ এইল্লা সোয়াব তোঁয়ারে দি ফেলাইবো। কারণ তুঁই জামাত ফইয্যন্ত আইয়েরে বাজি গেইয়ো। বুঝাইত ফারগি নে? দরকার না? 1 মিনিট কইলাম দে ন, 1 সেকেন্ড। 1 সেকেন্ড সুযোগ ফাইয়ো, আল্লাহু আকবর গরি কাতারত বজি গেইয়ো। কারণ আল্লাহর তো রহমতর অভাব নাই। উইতারা যেইল্লা সোয়াব ফাইয়্যে, তোঁয়ারেও আল্লাহ এইল্লা সোয়াব দিয়ে। বড় গরি? এক্কান বড় গরি হঅ না। কুন দরকার না? দরকার না? এবেলা আইয়ুন। আধা শার্ট, আধা গুঞ্জি নামাজ ফরের না? মকরুহ তাহারিমা, নামাজ গেইয়ে গই। জার্সি দি প্যান্ট, জার্সি দি হরে। বল কালার। আনির। গেঞ্জি। মসলা খিয়াল গরো। আধা শার্ট, আধা গুঞ্জি যে ব্যক্তি অভ্যাস গরি ফেলাইয়্যো, ইবা মকরুহ তাহারিমা, নামাজ শেষ। চুলগিরার উদ্দি, এহন ফ্যান উগ্গা বৈট্টো দে, এহন চুলগিরাত ইন্দি নিচুদি বডিবার হনো সুযোগ? মসলা হদ্দে বৈট্টো হদ্দে কুন্দি? উদ্দি। এহন বৈট্টো বৈট্টো আইজো চুলগিরা নিচে থাই গেইয়ে গই। হদ্দে আর উল্টা বডিবার সুযোগ, ইবা এদ্দুর লাকি দ। ইবারে হদ্দে মকরুহ তানজিহ। ইবাও মকরুহ অই গেইয়ে গই। ইয়াল্লাই আঁর নবীয়ে হদ্দে যে ব্যক্তি চুলগিরার নিচে হারদম হাফর লাই দিয়ে, ইতার গোঁড়া আগুন হাডি ফেলাইবো কিয়ামতর দিন। গোঁড়া হাডি ফেলাইবো। বুঝাইত ফারগি নি? খুব কঠিন ওয়াজ এবং জানিবার ওয়াজ। এবেলা আইয়ো বউত জন বাহা মারিয়েরে টুপি ন ফিঁদে। অইছে হন নি? হদ্দে ন ফিঁদে, কিয়া যার? নামাজ ফইল্লোর। বাহা মারি মাথাত কি ন দে দে? টুপি ন দে দে। আঁর নবীয়ে হদ্দে, "মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদি উম্মতি ফালাহু আজরু মিয়াতে শহীদ।" যে উম্মত্তুয়া সুন্দর গরি টুপি ফিঁদিয়েরে আঁই আল্লার এবাদতর মইধ্যে শামিল অই যাইবো গই, আল্লার এবাদতর মইধ্যে টুপি ফিঁদি সুন্দর গরি আল্লার সামনে থিয়াইবো। ইনদা ফাসাদি উম্মতি ফালাহু আজরু মিয়াতে শহীদ। 100 জন শহীদর সোয়াব দি মানুষ ইবারে বেহেস্ত দিবো বুলি হদ্দে। ওবা টুপির ফজিলত। কিল্লে ফরদ্দে? হন বাহা দে হদ্দে তুই? এবেলা আইয়ুন। হনো বিরক্তি লান না? উন দরকার ন? আজিয়া কি বার গেইয়ে? শুক্রবার। জোহরর নামাজ ফরজ হ রাকাত? কে বড় গরি কইলে কি তো? দুই রাকাত। জোহরর নামাজ ফরজ, জুমা আর দুই রাকাত হডে? খুতবাত। বড় গরি কঅ, আর দুই রাকাত হডে? এহন তুই তো যাইয়েরে মসজিদত গোডা সাপ্তা তো ন গেলি, এই একদিন গেইয়স দে, হদে ন গেলে মাইনষে কি কইবো? একদিন বউঅর জ্বালা, হদে বেডা লুডি গিলা লই দে। ইতে শুক্রবার এনে ন জানে দে, শুক্রবারে ঘরে লুডি লই দে গিলে, কমপক্ষে বউঅর জ্বালা অইলো। মসজিদত গেইয়্যে, মাইনষে কি কইবো, এই জ্বালা অইলো। শুক্কুরবার এক দিন গেইয়্যে দে, এডে বেলেপ মারের দে চঅ। হঁত্তে মুয়াজ্জিনে একামত দিবো, উজুখানাত বই বই, হাসিনা খালেদা, হাসিনা খালেদা, হাসিনা খালেদা, হাসিনা খালেদা। তসবি গনের দে। রাজনীতি। উজুখানাত। খুতবা যার গই। অথচ নামাজর উগ্গুয়া অংশ, ন মাতর কা? নামাজর উগ্গুয়া অংশ যার গই, ইতে গপ চলের দে হডে? আগে সুন্নত ন ফরে, ফরদি আর হনো সুন্নত নাই। আল্লাহু আকবর গরি যেত্তে ইমামে নিয়ত বাইন্ধে এক দূরে যাই মত্তর উইত্তরে ঠেলা লই নিয়ত বান্ধি ফেলাইয়্যে। ইয়া ক রাকাতত বাইজ্জে দে? খুতবা গেইয়্যে গই, সুন্নত ন ফরে। হুজুর, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইক্কে ফিরাইয়েরে, ইক্কে ঘুরার দে, জুতা আতত লই ফেলাইয়্যে। আতত লইয়েরে হুজুররে লাম্বা গরি সালাম দের, হুজুর, আসসালামু আলাইকুম। হুজুরে হদ্দে, ওয়ালাইকুম আসসালাম, সুন্নত ন ফরিবা না? হদ্দে, বিয়া আছে হুজুর, দোয়া গরিবো। শুক্রবার আজিয়া কি আছে? বিয়া আছে, মিটিং আছে, দোয়া গরিবো। এই দুই রাকাত ফরিয়েরে, আগে সুন্নত নাই, ফিছে সুন্নত ন ফরে, খুতবাও ন উনে, ইতার হনো জুমার নামাজ আদায় অইছে হন নি? ন অয়। অন আল্লায় হদ্দে আঁর লই প্রতারণা গরি দিতে। তাই আল্লার লই প্রতারণা গরি দে। গোস্সা অইয়ো না। উনি আর কেউ গইত্তো নইলে হরা গরিয়েরে। জাহাঙ্গীর হুজুর দেই, আঁর হতা যাত্তে যাত্তে ফুয়াত ন লাগে তো। আল হক্কু মুররুন। বোঝন তো তিতে মিক্কে লাগের। হতাগুন কঠিন। এক্কান স্পেশাল সোয়াব লই ফেলো। আঁর রসুলে হদ্দে অহুদর ফাআর ফরিমাণ সোয়াব দিয়া যাইবো উগ্গুয়া উম্মতরে। স্পেশাল। নামাজর 12 সোয়াব। হদ্দে যে ব্যক্তি তকবিরে উলা, ইমামর সঙ্গে সঙ্গে নিয়ত বান্ধি ফেলাইয়্যে, আইজো ইমাম আলহামদু শরীফ শুরু, আইজো সানা ফরের দে। কি ফরের দে? সানা, সুবহানাকা ফরের দে। আইজো আলহামদু শরীফ শুরু, যে উম্মত্তু ইমামর সঙ্গে সঙ্গে তকবিরে উলা নিয়ত বান্ধি ফেলাইত্তের গে, ইবারে অহুদর ফাআর ফরিমাণ স্পেশাল সোয়াব দিবো বুলি হদ্দে। অহুদর ফাআর ইবা হত জানো না? ও কেউ উমরাত গেলে, হজত গেলে দেইক্কে, ইবা 7 কিলোমিটার। হ কিলো? অহুদর ফাআর ইবা 7 কিলোমিটার সোয়াব, এদুয়া সোয়াব, ইমামর উয়ারে নিয়ত বান্ধিলে দিবো বুলি হদ্দে আল্লায় স্পেশাল। ওয়াজ ওভার অই গেইয়ে গই, আলহামদুলিল্লাহ। যে ওয়াজ গরি ফেলাই, উগুন এব্বেরে ওভার অই গেইয়ে গই। এগুন যুদি আমল গরিত ফারো, এব্বেরে হোয়াল ফরিষ্কার। কারণবশত জুমার নামাজ ফরি ন ফাইল্লে জোহরর নামাজ ফরিবো। হ্যাঁ, কেউ যুদি জুমা ন ফায়, আইস্তে আইস্তে জুমা গেইয়ে গই, ইতে কিয়র নামাজ? জোহরর নামাজ ফরিবো। আল্লায় আঁরারে বুঝিবার তৌফিক দউক। আমিন।